사무엘상 2장에 보면 엘리의 나쁜 아들들에 대한 얘기가 나와요. 두 아들에 대한 얘기가 나오는데 이걸 읽으면서 저는 참 이 현대사회를 살아가는 우리의 모습 같지 않나, 지금 나의 모습은 이렇지 않은가 라고 좀 돌이키게 된 부분이 있어서 여러분과 나누고 싶어서 오늘 이렇게 영상을 찍게 됐습니다. 나쁜 아들들이 어떻게 행실을 했냐에 대해서 나오는데, 제사장에게 이제 하나님한테 드릴 제물을 바치잖아요. 그래서 고기나 뭐 이런 것들을 갖고 와서 바치는데 그거 이제 삶는 행위가 있었나 봐요. 근데 이제 그렇게 삶을 때 제사장의 종이 와서 막 이제 새 갈고리가 달린 창을 갖고 와가지고 막 쑤시고 막 들쑤셔가지고 거기에 걸려 나온 거는 다 제사장 몫으로 취한 거죠. 꼭 이거는 하나님의 것이잖아요. 하나님한테 바칠 이런 제물이고 굉장히 소중하고 이렇게 거룩하게 돼야 하는 건데 꼭 자기 것이냐, 자기의 몫이냐, 자기 앞으로 들어온 것이냐 행동을 하는 거죠. 원래 주님 건데 이제 이런 모습들, 그리고 또 더한 얘기가 그 연달아서 나오는데 그 종이 와서 이렇게 얘기했다고요. 그 제물을 바치고 이제 삶기 전에 기름을 따로 이제 태워서 단에 올리는 행위가 있었는데 그걸 하기도 전에 종이 이렇게 얘기를 했대요. 아, 그거 너 이거 가져왔어? 이거를 삶기 전에 삶은 고기는 우리 제사장 취향이 아니야. 그러니까 우리 제사장은 구운 고기를 좋아해. 구워 먹게 날고기를 따로 떼와. 이런 거예요. 이게 말이 됩니까? 자기의 몫도 아니고 자기가 원래 받기로 한 고기를 받은 것 마냥 주님께 드려야 될 그 고기를 자기의 입맛 테이스트에 따라서 난 구운 고기를 좋아하니까 삶기 전에 먹기 위해서 날고기를 바쳐라. 그래서 이제 그 사람이 안 된다, 그냥 단에 하고 나서 태워서 올리고 나서 그 다음에 당신 몫으로 하시오 했는데도, 아 그렇게 하면 너 지금 당장 강제로라도 뺏을 거야, 강제로라도 내가 그거를 취할 것이야, 이렇게 하면서 굉장히 남봉꾼? 양아치처럼 굴었다는 거죠. 그 이제 얘기가 나오는데 이걸 보면서 참 우리 현대사회를 살아가는 우리들의 모습도 이렇지 않을까라는 생각이 들면서 실소도 나고 씁쓸하기도 했습니다. 우리가 그러고 있지 않나. 아, 하나님 이거는 제가 너무 좋아하는 일이니까, 아 이거 너무 저한테 중요한 일이니까 이것부터 하고요. 그러고 제가 하나님과 관계하겠습니다. 그러고 나서 하나님께 기도하겠습니다. 그러고 교회 갈게요. 아, 성경 읽기 그 다음이요. 아, 여자친구랑 오늘 데이트했으니까 남자친구랑 오늘 데이트하니까 아 오늘은 말고요. 아 오늘은 가족들이랑 시간을 보내야 되니까 아 성경 읽기는 아 내일 모레로, 큐티도 아 내일부터, 뭐 이렇게 하면서 일 때문에 뭐 친구 때문에 애인 때문에 뭐 여러 가지 일들을 갖다 붙이면서 내 인생을 내 것인 양 너무 남용하고 있지 않은지 그거 한번 돌아보게 하는 말씀이었습니다. 그래서 여러분과 나누고 싶었어요. 여러분도 한번 사무엘상 2장을 읽어보시면서 정말 내 삶에 내 것이 하나라도 있는지, 주님께서 주신 것을 내가 너무 함부로 사용하고 함부로 대하고 있지는 않은지, 주님께 먼저 내어드려야 하고 우리는 그걸 잘 관리하는 청지기로서의 역할을 해야 하는 건데 그러고 있지는 않은지 한번 돌아보시는 것도